శ్వేత నువ్వేంటి వీడితో? శ్వేత నీకు వీడి గురించి ఏం తెలియదు. నువ్వెవరా నా పిల్లతో ఉండడానికి? చేయవదలరా ఫస్ట్. వాడి కలర్ పట్టుకోవాలి. నువ్వెవరు? అసలు వీడి గురించి ఏం తెలుసు నువ్వు నమ్ముతున్నావు? నీకంటే వాడి గురించి నాకు బాగా తెలుసు. నాకు వాడి మీద నమ్మకం ఉంది కాబట్టి ఈ రోజు వాడిని నేను కలవడానికి వచ్చాను. వాడిని నమ్మద్దు, వాడు పక్కా మోసగాడు. వాడిని ఎందుకు నమ్ముతున్నావు? నీకన్నానా? ఏంటి నేనా? ఇక్కడ ఎవరు మోసగాలో నాకు బాగా తెలుసులే. 6 సంవత్సరాల ప్రేమ శ్వేత మనది. 6 రోజుల పరిచయమైన వాడిని నమ్ముతావా? వాడు నీలా కాదురా ప్రతిదానికి అనుమాన పడ్డానికి. నాకంటే ఒక రెస్పెక్ట్ ఇస్తాడు. నువ్వు తప్పు దారిలో వెళ్తున్నావు అని చెప్పడం కూడా నా తప్ప. దొంగ ఏడుపులన్నీ నువ్వు ఏడుస్తూ చెప్తే ఇప్పుడు నేను నమ్మాలా? అదిగా శ్వేత, నేను చెప్పేది విను శ్వేత. నువ్వు ఇంకొకసారి వాడిపై చేయవేసి నేను అస్సలు ఊరుకొని చెప్తున్నా. నువ్వు రా రిషి, వెళ్దాం ఇక్కడ నుంచి. 6 సంవత్సరాల్లో ప్రాణంగా ప్రేమించిన నన్ను కాకుండా 6 రోజుల పరిచయమైన వాణ్ణి నమ్ముతోంది. అసలు ఎవడు బావాడు? వానికి నీకేంటి సంబంధము? నిన్ను చూసి వాడు కన్ను ఎగరేస్తున్నాడేంటి?